ব্যবসা ছাড়বার আগে রহমতের ধন লুটো, চেতনা ভাই রাত্রি নাই রে জাগিয়া উঠো। পাখি বাসা ছাড়বার আগে রহমতের ধন লুটো, পাখি বাসা ছাড়বার আগে রহমতের ধন লুটো, চেতনা ভাই রাত্রি নাই রে জাগিয়া। কিতা অইল? তোমার কিতা আবার শরীর খারাপ করি দিছে না কিতা? হ্যাঁ? আমার লাগি চিন্তা করবে না। হ্যাঁ? আমার কমবো নে। ডাক্তার দেখাইলে না কমতো। আল্লায় আমারেও খিল মারি রাখি দিলে। কিতার লাগি তুমি ইতা মাতরায়? ফুয়ায় হুনলে নু জিনিস আইবো। তুমি ইতা বুঝো না নি? ওই, অখন তো তার দয়ায় বাঁচতে অইবো। হায় রে জিন্দেগি, মরি গেলে ভালা আছে। কিতা বা? হ্যাঁ? কিতা মাতামাতি করো? ও বেটা, আমার কথা কিবা নাও ভাবলি। ও তোর মারে নিয়া ডাক্তারখানা দেখাতাম। ও দেখ, শ্বাস ফালাইতা পাররা না। বুঝলাম না বা, মাসর ভিতরে তোমার বেটিরে কয়বার ডাক্তার দেখানি লাগে, হ্যাঁ? ডাক্তার তো ঠিকউ দেখাও, ফুয়ার টেকা নষ্ট করো, ওষুধ তো ঠিক মতো খাইন না তোমার বউয়ে। আমার বেমার এমনেও কমবো গো মাই। ও ফুত, তোর বাপর চউখর ছানি খান তার অপারেশন করানির ব্যবস্থা খান কর রে বাবা। টেকা পয়সা থাকলে তো বেটি অপারেশন করাইতাম। ডাক্তারে কইছে লাখ টেকার উপরে যাইবো। লাখ লাখ টেকার ব্যবসা তোমারে আমি দিলাম, এখন আমার লাগি তোমার 1 লাখ টেকা বাড়ানো। হুনো বেটার তেরা তেরা মাত, তুমি তো থাকো না বাড়িত, আমার যে কততা সহ্য করা লাগে। বুঝরাম। ও বা, তুমি তো কানা অইয়া বই থাকছো, ব্যবসা কিলা চালাইরাম আমি জানি। অইছে, অত মাতর দরকার নাই, দোকানো যাও, বুঝছো নি? হকল মাতো কান দিলে পথো লামা লাগবো। ওই, আব্বায় কিতা লাগি খবর দিছইন, তান লগে মিলিয়া দোকানো যাইতাম অইবো, আমি অখন আই। এরে গো নবাবর বেটি, ইনো বইয়া কিতা করতায়? বাসন কুন্তা ধও, হাই গেলা থাকি হরো। ইতা কিতা মাতো বেটি বৌমা? দেখরায় তোমার শরীর ভালা না। তাইন কিলা ইতা বাসন মাজিবা? নিজে তো কানা আর বউরে দিছো যুক্তি। দুনোটা মরইন না রে সোনা। বৌমা, ইতা কিতা মাতরায় গো মাই, পারে না। আমি যাইয়ার গো মাই উঠিয়া, সব কাম আমি করিলিমু। খবরদার কইলাম, ই শরীর লইয়া তুমি কুনু কাম করবায় না, না করলাম। দেখরায় নি বুড়ার যে, বুড়ারে আর বুড়িরে যে খাওয়াইরাম অখানো বউতা। এ বেটি, যাইবে নি উঠিয়া? যাইয়ার গো মাই, আমি যাইয়ার। তোমার হউররে কুন্তা কইও না। সাবানা, সাবানা যাইও না তুমি। কই তুমি? কই? হায় রে হায়, তোমারে কইলাম যাইতায় না। ইস, বুড়া কালো কি ফিরিতি। এরে কানা, বালা করি হুনো। আমার কথা মতো না চললে নানি, গাড় ধরিয়া ঘর থাকি বার করিয়া দিলাইমু। ইতা কিতা মাতো বেটি তুমি? একদম চুপ। আমার কথা হুনিয়া যদি থাকতায় পারো, আমার বাড়িত থাকো, আর নইলে আমার বাড়ি খান তা বুড়িরে লইয়া খালি করো। ও বেটি, তোমারে এখান কথা কই দেখো, তুমি তোমার হরিরে কষ্ট দিও না রে গো। বেমারি মানুষ, কুনদিন পড়িয়া মরি যাইবো, মরি যাইবো, মরা ছাড়া আর কুনু পথ নাই। অরণ্য জঙ্গলের মাঝে আমার কান ঘর, অরণ্য জঙ্গলের মাঝে আমার কান ঘর। ভাইও নাই, বান্ধব নাই, কে লইব খবর, হায়রে। বাবা, তে মন করো যাই, তুমি তো কিতা লাগাইছো বা? কেনে বেটা বে? ঘরো বইয়া কিতা একটা গানও গাইতাম পারতাম না নি, হে? মনর সুখে একটা গান গাইতাম, লাগাই দিতে, দিলে বাসা গাইতা। এক কাম কর, তোর যদি ভালা লাগে না, তোর দুই চোখ যেবায় যাবায় ডাকি। তুই তো আছস ঘরর মাঝে, ডিমুরা মুডি তো লাগান জুগা তুলছি নি। না, তুমি গান গাও না নাচো রে বাবা, যেছা থাকো। আমি ইখান কইরাম না। আমার কথা অইলো, তুমি কিতা সেলিনার সংসার ভাঙাত লাগছো না কিতা? খবরদার, খবরদার শফিকুল, আন্তাজি মাত মাতবে না, বুঝছস নি? কুনু বাপে চায় নি তার ফুরির সংসার ভাঙতো, তুই ইতা হাতকবি খবর কইতো রে ভাই রে। কেউ চায় না, তুমি চাও। তুমি কিতা লাগি কুযুক্তি দিয়া রমজান আলীর মাথা নষ্ট কররায়? এই, বেয়াদব লাখান মাতবে না, হে? আমি রমজানরে কুযুক্তি দিলাম কুটানো? আমি সুপরামর্শ দিছি যাতে তার ভবিষ্যৎ উজ্জ্বল অয়। তারা বালা খাইলে, তারা বালা চললে, আমার তো আরো খুশি বেটা। ইনোর মাঝে সমস্যা কিতা? তুমি কুন ভবিষ্যৎ উজ্জ্বল করিয়া দিরায়? এমন যুক্তি তারে তুমি দিছো, অখন তার মা বাপরেও দেখতো পারে না। ইটা তারার খাইছলতে, ইটা আমার কুনু দোষ না, বুঝছো নি? পয়সা যদি পয়সা সঞ্চয় করে না, তে তো ভবিষ্যৎ আন্দাই জানি, তুই কথাই দেখি। ভবিষ্যৎ এমনেউ আন্দার করিয়া আছে। মা বাপর কথা যে হুনে না, যে মা বাপরে কষ্ট দেয়, তার ভবিষ্যৎ এমনেউ অন্ধকার। এই রে, ইতার জ্ঞান তুমি আমারে দেওয়া চাইও না, বুঝছো নি? ইতার জ্ঞান আল্লায় আমারে বউত আগে দিছইন। এর লাগি খাইরা সুখে শান্তিতে। আর নাইলে রাস্তাত বইলে রে, বাঙ্গা ফিরো টেকা লইয়া লাগে। কে, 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 কে করলায় আপনি? এরে আব্বা, হুনো, আমারে তুমি খানির গুড়া দিও না। আমি আমার নিজে রুজি করি, নিজে খাই। আর হুনো, এখনো সময় আছে, ঠিক অই যাও, দামান কুটুমর কাছে পাতলা বনিও না। এরে হারামজাদার ফুয়া, চিনস তুই আমারে, থাপড়া মারিয়া দাঁত সব ভিতরে হারাই দিমু। কিতা মাতরে? এমনে দামান বেটা আইবার কথা, অখন আইয়া তুই তো হুজুরে নি। তুই তো আমার হাতে যখন পাতলা মারি দিয়া। জানি তো আইবো, ঘুম থাকি উঠতে আনলে তার মুনিবর দর্শন না পাইলে তার ভাত হজম অয় না। এরে, এরে, হারছস আমার মাথা গরম করাইয়া, বুঝছস নি? মাঝে মাঝে মনে হয় কিতা জানোস নি? রমজান আমার পেটর ফুয়া, আর তুই বড় কার ফুয়া। কিতা লাগাইছস তুই আমার লগে? উচিত মাতলে কেউ বালা পায় না রে বাবা। এই দুনিয়াত যে তেল মারতে পারবো, হেউ বালা। ও বা হালার ফুয়া, তুমি তেল মারা হিকো না, তুই খালি কুচাই না কেন? আসসালামু আলাইকুম আব্বা। ভাইসাব দেখি। দেখো, তার কি দেখো? বই যাও বাবা, বই যাও। কইয়া বাবা, এতে কোনো সমস্যা হইছে না তো? জি না আব্বা। এই, সেলিনা কইলো, তোমার মার বুঝি শরীর খারাপ, হাসানি? জি অয় আব্বা, ই বুড়া বুড়ির যন্ত্রণায় আর বালা লাগে না। আইজকে এইন বেমার, তে কাইল হেইন বেমার। ওরে মুখ ভরি আব্বা ডাকরা, আর নিজর মা বাপ বুড়া বুড়ি নায় নি? ভাইসাব। হেই বেটা, তোর ইনো বইবার লাগি কে কইছে? কই দিতে যাস কি জানি? ও বেটা দামান, কইতাম চাইরাম রে পুত, তোমার মা বাপর বয়স হয়ে গেছে, নাইলে আর কত? এরে, বিচার বাচার দেখাইয়া কোনো লাভ নাই। বিচার দেখানি যাইব গিয়া 1000 করি, বুঝছো নি? এরপরে সিরিয়াল ধরো, সময় পুয়াও, এর বাদে তো টেস্ট বেস্ট হইছে অতটা, হকলতাই মিলাইয়া 30-40 হাজার এক্সট্রা খরচ করার দরকার নেই, কাম করো। শঙ্করর দোকান তনে নি, আমরা যে বাজারো শঙ্কর, শঙ্কর বাবুর দোকান তনে ঔষধ দিলে কিনা নি, খালি করবো বালা, বেটা হচ্ছে বালা ডাক্তার। ঠিকউ কইছইন আব্বা। এরারে নানি ডাক্তার গুলিয়া খাবাইলেও কাম আইতো। নিজর মা বাপরে খাওয়াইতায় ফার্মেসির ওষুধ। আর ওরে ফাত মারলে লইয়া যাও ইবনে সিনা। তোমার পেটো মিশাই আমি গেছি। ভাই। নায় নি? আপনে দেখি সব তো বালা বুঝইন। এই হারামজাদা, তোর অত মাত মাততে কে কইছে? কই যাবেন বাড়ি থেকে? গেলেন বাড়ি যা। ওই, যাইমুগি, তোমার দাম 200, তার মাঝখানো থাকার ইচ্ছা আমারও নাই। যাইগি। ওই যে দামান বেটা, তুমি কিন্তু মনে করিও না রে বোন, হে আসলে হুরু বাচ্চা রে, আমার শয়তান হয়ে যাচ্ছে। এটা আসলে তার মায়ার ডাক, মন্ত্র, মন্ত্র মায়া করে মারে, তোমার মায়া করে ডাকছে, বুঝছো? জি না আব্বাজি, তাইন ডাকলে না আমি বেজার হইছি না, খুশি হইছি, অসুবিধা নাই। তাইন তোমার বড় ভাই সমান। ওই, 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 আমি ওখানেও কই আর যে তুমি তা মনে করতে দিতা না, কাম করো। ও, কই আর, ব্যবসা বাণিজ্য তো করা এবার দোকানের ভিতরে, আগেলা তো খালি হয়ে গেছে, এগুলো খাবো না তোমরা খালি। কিতা করতাম আব্বা? ও, কিতা করতাম মানে, আগে দিন তো দোকান আছে, রাস্তা পথ, এটা তো সারা তো তোমার নাই, জি, জি। জানো সকল। জি। কিন্তু যদি একটা ব্যবসা বাতাইয়া দেই, যদি মনে করো কাঁচামালের ব্যবসা যদি করো, দিন শেষে যদি তোমার সারা এ? বন্ধ করে দিতে। ওরা জানো না। রমজানর মা? ও, কই তুমি? এরে দেখো চাই, ভাতর মাঝে কেনে গন্ধ করে। ও, ইগুন তো রাতকুর ভাত তরকারি, এর লাগি মনে হয় গন্ধ হয়ে গেছে। হ্যাঁ? রাতকুর? ওই। ও ফসা ভাই, অতর খাটি কিতা আমারে দিতে আসলে বেটি আনিয়া? ও বাবু, তুমি মাইতো না। ও বৌমা, বৌমা! কিতা গো? ও যাও সান। কিতা হইছে? ডাকাত আইছে, বুঝা যার যে বাড়ির ডাকাইত আইছে। ও বেটি, ও তো ফসা ভাত তরকারি দিলায় কিলা তোমার হরুরে? ও সোনা মাই, ওগুন যে দিছি নানি, শুকরিয়া আদায় করো। ও বেটি, খালি দেও না, তে দিও না। ওই লিতা, ফসা ভাত তরকারি দিও না। হজম হয় না বেটি, হজম হয় না। কেনে? কুত্তার তো হজম হয়। কুত্তা কুত্তা যে কুনানো গিয়া মরছে, আইজ কয়দিন ধরি আয় না। ছি বৌমা, তোমার হরুরে তুমি কুত্তার লগে তুলনা কররায়। তুমি মানুষ বেটি না আর কুন্তা? কেনে বেটি, তোর চউখো কিতা আমার অন্য কিচ্ছু লাগের নি? খালি আত পাও থাকলে মানুষ হওয়া যায় না বেটি। মানুষ হইতে হইলে মনুষ্যত্ব লাগে। তবে আফসোস, তোমার মা বাপে তোমারে মানুষের মতো মানুষ করতে পারলো না। এরে বুড়া, মাততে হইলে হিসাবে মাতিও, আমার মা বাপ তুলে মাতিও না, বড় অসুবিধা হইব। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। সুলতান রে বেটা? জি আব্বা, আমি। কিতা কইরা আম্মা, ভালা আছি? ভালা গো মাই। এরে, বৌমা আর সুলতান আইছইন তোমারে দেখাত। ভালা আছো নি গো মাই? ও সুলতান, বৌমারে লইয়া ঘরো যাও। বাবা, বাবা, বাবা। হুয়াক যেমন কি একবারে বাইয়া পড়ে, মার চেয়ে মাসির দরদ বেশি। ভাবি, ইতা কিতা মাতো তুমি? চাচাজি, আপনার শরীর এখন ভালা আছে নি? ভালা বেটা, ও পেটর ভুক লইয়া খাওয়াত বইছলাম, ও দেখো, ও প্লেটর মাঝে আমার বৌমায় আমারে ফসা ভাত তরকারি দিয়া দিছইন, আমি বুলে খাইতাম। ছি ভাবি, ও ফসা ভাত ইগুন আপনে কিলান আব্বারে দিলা? আপনে মানুষ না অন্য কিচ্ছু? এই চাকরার বউ, তুই কিতা তোর পরিচয় ভুলি গেছত নি, হে? তোর জামাইয়ে নানি এখনো আমার জামাইর দোকানো চাকরি করে। ও বেটি, তুমি কারে চাকর কইলে? সুলতান অইলো আমার আরো ফুয়া, তারে আমার ফুয়া লাখান আমি পালছি। জি অয় চাচাজি, আমি এক এতিমরে আপনে বড় করছইন, লালন পালন করছইন, দোকানো চাকরি দিছইন, বিয়া শাদিও করাইয়া দিছইন, ঘর বাড়িও বানাইয়া দিছইন। আমি সারা জীবনেও আপনার ঋণ শোধ করতাম পারতাম না চাচাজি। জি অয় আব্বা, তাইন আমারে সবতা কইছইন। আপনে আর আম্মা যুদি না থাকতা, তে তানর যে কিতা অইলো। এ বেটি, অত যখন আম্মা আর আব্বা কররে, তে তো বুড়া আর বুড়িরে নিয়া কয়দিন শুয়ারতে। বৌমা, ইতা কিতা ব্যবহার কররায় তুমি তারার লগে? আহা, যার যেলা আখল, অলাউ তো ব্যবহার করবো। এরে, ও সুলতান, বৌমা, তুমি তাইন কুন্তা মনো করিও না। জি না চাচাজি, কিচ্ছু মনো করছি না। কাউয়ায় গাঙ্গো মুখ ধইলে গাং নষ্ট অয় না, কাউয়ার মুখউ নষ্ট অয়। এরে হুনো, চাচাজিরে বিরিয়ানিগুন খাওয়াইয়া দিলাও। ও আচ্ছা, অখন বাড়িত আনিয়া বইয়া খাওয়ানি অর নানি? আইজ তাইন আউক্কা, আওয়ার বাদে জিকাইমু, ইখান বাড়ি নি না হোটেল। বাবা রে, তুমি তাইন কিতা আনছো? অতা লইয়া যাওগি, আমার পেটর ভুক নাই। আন্দাজে কন্যা ছোট অশান্তি করবো। আব্বা, আপনে চিন্তা করিন না, আমি যখন আইছি, তে আপনারে বিরিয়ানি অগুন খাওয়াইয়া দিয়া যাইমু। এরে, তুমি প্লেট অগু ধইয়া আনো গিয়া, যাও। হায় রে দুনিয়া, নিজর ফুয়ায় ফিরিয়াও চার না, আর পরার ফুয়ায় সার্থক করিলাম। ও কিতা কইন চাচা? আমি কিতা আপনার পর নি? দেউক্কা চাইন, প্লেট অখান ধই আনে।